నంద్యాల జిల్లా నందికొట్కూరులోని పగిట్యాల అంబేద్కర్ గురుకుల పాఠశాలలో తీవ్ర తాగునీటి సమస్య నెలకొంది. గురుకుల పాఠశాలలో తాగునీటి కొరత తీవ్రంగా ఉందని విద్యార్థులు తల్లిదండ్రులు ఆరోపిస్తున్నారు. 5 రోజులుగా తాగడానికి, స్నానం చేయడానికి నీరు అందక విద్యార్థులు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారని తెలిపారు. పేరెంట్స్ మీటింగ్ సందర్భంగా పలువురు విద్యార్థులు తమ సమస్యలను వివరిస్తూ కన్నీటి పర్యంతమయ్యారు. దీంతో ఆగ్రహించిన తల్లిదండ్రుల పాఠశాల ఎదుట నిరసన చేపట్టారు. వెంటనే తాగునీరు, స్నానానికి నీటి సౌకర్యం కల్పించాలని డిమాండ్ చేశారు. విద్యార్థుల ఆరోగ్యంతో చిలకటం ఆడవద్దని తల్లిదండ్రులు ఆగ్రహం వ్యక్తం చేశారు. సమస్యను వెంటనే పరిష్కరించకపోతే పిల్లలను తమ వెంట తీసుకెళ్తామని హెచ్చరించారు. ప్రభుత్వం తక్షణమే జోక్యం చేసుకుని గురుకులంలో శాశ్వత నీటి వసతి కల్పించాలని కోరారు.